އަހަންނަކީ ސަރުކާރު ވަޒީފާއެއްގަ އުޅޭ މީހެއް. ލިބޭ ހުސް ވަގުތުތަކުގަ އަހަރެންގެ އަމިއްލަ ދިރިއުޅުމަށްޓަކާ އިތުރު މަސައްކަތެއްގެ ގޮތުގަ މަސްވެރިކަން ކުރަނީ. ދެން ދިރިއުޅުމަށްޓަކާ މަސައްކަތް ކުރަން ކަނޑުމަތީގަ އުޅުނު ދުވަސްވަރުގަ 25 ފަހަރަށް އަޅުގަނޑު ވަނީ ކަނޑުވެފަ. ނަމަވެސް މީހެއްގެ އެހީއެއް ހޯދާފަ އިންނަނީ ޖުމްލަ ދެ ފަހަރު. އިންޖީނު ހުއްޓިގެން އަޅުގަނޑުގެ ފިރިމީހާ ކަނޑަށް ފުންމާލި ގަޑި އެ އަޅުގަނޑު ވަރަށް އަސަރު ކުރި ގަޑިއެއް. އަހަންނަށް ކިޔަނީ އަހުމަދު ނިމާލު. ކުރާހިތްވާ ކަމެއް ދޯންޏެއް ހޯދަން އޮޅުކޮށްގެން ދެން ގެންގުޅެން. އެންމެ އުފާވި ދުވަހަކީ އޭތި މި ފަތިސް ނަމާދަށްފަހު އޭތި ވާހަކަ ދައްކަން ފަށައިގެން ކިޔާދީ އޭތި ކީ لا إله إلا الله محمد رسول الله، السلام عليكم وعليكم السلام. لا إله إلا الله محمد رسول الله، رسول الله، لا إله إلا الله. އަހަންނަށް ކިޔަނީ އަޙްމަދު މުޙައްމަދު. އަހަރެން އުޅެނީ ފާފު ނިލަންދޫގަ. އަހަރެންގެ އުމުރަކީ 57 އަހަރު. އަހަންނަކީ ސަރުކާރު ވަޒީފާއެއްގަ އުޅޭ މީހެއް. ލިބޭ ހުސް ވަގުތުތަކުގަ އަހަރެންގެ އަމިއްލަ ދިރިއުޅުމަށްޓަކާ އިތުރު މަސައްކަތެއްގެ ގޮތުގަ މަސްވެރިކަން ކުރަނީ. ދެން ދިރިއުޅުމަށްޓަކާ މަސައްކަތް ކުރަން ކަނޑުމަތީގަ އުޅުނު ދުވަސްވަރުގަ 25 ފަހަރަށް އަޅުގަނޑު ވަނީ ކަނޑުވެފަ. ނަމަވެސް މީހެއްގެ އެހީއެއް ހޯދާފަ އިންނަނީ ޖުމްލަ ދެ ފަހަރު. ދެން މުޅިން ވެސް އަމިއްލައަށް ސަލާމަތްވެގެން ރަށަށް އަންނަނީ. ކަނޑުގަ ފެތިން އެއްދުވަހުގަ 2 ޖެހިއިރު ފުންމާލި ގޮތަށް އެދުވަހު ހަވީރު 7 ގަޑި ބައިވަންދެން 33 މީހުންނާއެކު ކަނޑުވީ. ކަނޑުވެގެން އެ ދޯނި ސަލާމަތް ކުރުމަށްޓަކާ ފަތާފަ އައިސް ފާފު އަތޮޅު ނިލަންދުއަށް އެރީ. ނިލަންދުއަށް އަރާފަ ނިލަންދޫގަ އަތޮޅު ކައުންސިލްގެ މުވައްޒަފުންނަށް ހަބަރު ދިނީ. ދީފަ އަސްލު އެ ދަތުރަކީ ދާލުއަތޮޅު މީދުއަށް ފާފު އަތޮޅު ނިލަންދޫން ރައްޓެހި ރަޙްމަތްތެރިންނާ ބައްދަލު ކުރުމަށްޓަކާ ކުރި ދަތުރެއް. ކޮށް ނިންމާފަ މީދުން ފުރައިގެން ނިލަންދުއަށް އައި ތަނާގަ ދޯނީގަ ޑީސަލް ހުސްވެގެން ދޯނި ބެހިގެން ގޮސް އެ ދުވަހުގެ 2 ޖެހިއިރު އަޅުގަނޑު ކަނޑަށް ފުންމާލި. ގާތްގަނޑަކަށް އޭރުގަ ދެން ބުނާނީ ފަޅުރާޅު ނުފެންނަ ހިސާބަށް ބޭރުންނޭ. މި ނިލަންދޫގެ ދެކުނު ފަރާތުގަ އޮތް، ހުޅަނގު ފަރާތުގަ އޮތް ކަނޑު، މާކަނޑުގަ ފަޅުރާޅު ނުފެންނަ ހިސާބަށް ބޭރުން ފަތާފަ އައީ. ދެން ފަތާފައިން އަންނަން ބެލީމަ ވަރަށް ދުރު ހިސާބެއް، ގާތްގަނޑަކަށް ބުނާނަމަ 4-5 މޭލު ދުރުމިނުން ފުންމާލައިގެން ފަތާފަ މިކޮޅަށް އާދެވުނީ. ފެތުމުގަ ދިޔައީ 2 ޖެހިއިރު ފަތަން ފެށި ގޮތަށް އެރޭ ދުވަހުގެ ހަވީރު 7 ޖަހަންދެން ފެތީ. ދެން ތިޔަބޭފުޅުން ވެސް ހަމަ ވިސްނަބަލަ ފެތިފަ ހުންނާނެ ވަރު. 33 މީހުން ތިބީ. ތިބިއިރުގަ އޭގެ ތިބީ ބޮޑު ނުވަ މީހުންނާ ކުޑަ، ދެން ބާކީ ހުސް ކުޑަކުދިން. ދެން އަޅުގަނޑު އެކަނި އަތުން ފައިން މަސައްކަތް ކުރެވޭވަރުގެ މީހަކަށް ހުރީ. ދެން އަޅުގަނޑު އެދުވަހު 2 ޖެހިއިރު ކަނޑަށް ފުންމާލައިގެން ފަތާފަ އައިސް ހެނދުނު ހަވީރު 7 ޖެހިއިރު ނިލަންދުއަށް އެރުނީ. އަރާ ހަބަރު ދިނުމާ ގުޅިގެން މިރަށުން ދެ ދޯނި ފުރައިގެން ގޮސް އެރޭގެ 10 ގަޑި 45ގަ މީހުން މިރަށަށް ގެނައި. ދެން އެނޫނަސް އަޅުގަނޑަށް ދިމާވެފަ ހުރި ހާދިސާތަކުގެ ތެރޭގަ ރުކެއްގެ، މެދުފަންތީގެ ރުކެއްގެ ކޮޅުގަ ޕެރެލައިޒް ވެފަ އިން މީހަކު ފެނިގެން އަޅުގަނޑު އަމިއްލައަށް އަރާ އެމީހާ ބޭލީ އެއްވެސް ކަހަލަ ވަސީލަތެއް ބޭނުން ނުކޮށް. ދެން އަޅުގަނޑުގެ ހަތްދަރިން ބޮޑުކުރުމަށްޓަކާ އޭރުގަ އަޅުގަނޑު ކުރަން އުޅުނު މަސައްކަތަކީ ރުކަށް އެރުން. ދުވާލެއްގެ މައްޗަށް 25 ރުކަށް 30 ރުކަށް އަރަން. އަރައިގެން އެ މަސައްކަތް ކޮށްގެން އަޅުގަނޑުގެ ހަތްދަރިން ބޮޑުކޮށްފައި ތިބޭނީ. އަޅުގަނޑާ އަޅުގަނޑު އަންހެނުން ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ އުޅޭނީ އާންމުކޮށް މަސްވެރިކަމާ، ރާވެރިކަމާ، ބޭސްވެރިކަން. އަޅުގަނޑުގެ ނަމަކީ އަޒީމާ މުޙައްމަދު. އަޅުގަނޑުގެ ފިރިމީހާއަކީ އަޙްމަދު މުޙައްމަދު. އަޅުގަނޑު އެންމެ ކުރާހިތުން ކުރާހިތްވަނީ މަސްވެރިކަން. އެކަމަކު މިހާރު ދަނޑުވެރިކަން ވެސް ކުރަން، ރާވެރިކަން ވެސް ކުރަން، މަސްވެރިކަން ވެސް ކުރަން. ދެން މިހާރު އެއްވެސް ތާކަށް ނުދެވި ރަށުގަ ބަންދުވެފަ އިނީ މަންމަ ބަލަން ޖެހޭތީ. އެހެންވީމަ އަޅުގަނޑަކަށް އެދެވޭ ގޮތަކަށް މިހާރު މަސްވެރިކަން ވެސް ނުކުރެވޭ. އަދި އެހެން މަސައްކަތެއް ނުކުރޭ. ދެން ގޯތީގަ ގަސް އެއްޗިހި އިންދައިގެން ދަނޑުވެރިކަން ކުރަނީ. އަޅުގަނޑަކަށް އަނެއްހެން ހާދިސާތަކެއް ހިނގާފައެއް ނެތް. އެއްދުވަހުގަ އަޅުގަނޑުގެ ހަތަރު ކުދިން ގޮވައިގެން އަޅުގަނޑު ފިރިމީހާ އެއްކޮށް މީދުއަށް ދަނިކޮށް، މީދުއަށް ގޮއްސަ ރަށަށް އަންނަނިކޮށް، އެ އެއް އަހަރު ރޯދަމަހު ރަށަށް އަންނަނިކޮށް، މީދުން ފުރައިގެން ގާތްގަނޑަކަށް ބައިގަޑިއިރު ދުއްވި ފަހުން އިންޖީނު ހުއްޓުނީ. ދެން އިންޖީނު ހުއްޓިގެން އެއްޗަކީ އަޅުގަނޑު ފިރިމީހާ މޫދަށް ފުންމާލި، ކަނޑަށް ފުންމާލި. ކަނޑަށް ފުންމާލައިގެން އެ 2 ޖެހިއިރު، އެއްދުވަހު 2 ޖެހިއިރު ފުންމާލައިގެން ވާހަކަޔަކީ ރަށުގެ އެފަރާތު އެއްވެސް މީހަކަށް ވެސް އެނގޭނެ. ދެން ފަތާފަ އައިސް އެއްގަމަށް އެރިތަނުން އަރައިގެން އައިސް މީހުންނަށް އެ ހަބަރު ދިނީމަ ވާހަކަޔަކީ މީހުން މިރަށުން ފުރައިގެން ދިޔަ. ގޮސްގެން އަޅުގަނޑުމެން ސަލާމަތްވެގެން، ސަލާމަތްކޮށްގެން އާއިރު އެރޭގެ 10 ޖަހައިފި. އެ ދެން ދިމާވި ހާދިސާއަކީ ކަނޑުމަތި. ދެން އަޅުގަނޑު އެ ދޯނި ވާހަކަޔަކީ އެ އިންޖީނު ހުއްޓިގެން އަޅުގަނޑުގެ ފިރިމީހާ ކަނޑަށް ފުންމާލި ގަޑި އެ އަޅުގަނޑު ވަރަށް އަސަރު ކުރި ގަޑިއެއް. ވަރަށް ދެރަވި. އެކަމަކު ދެން ކީއްކުރާނީ؟ އޭނަ އެކަނި އޭގެ ސަލާމަތު ހުރި ފިރިހެނަކަށް. ދެން ތިބީ މުސްކުޅިންނާ އަންހެނުންނާ ކުޑަކުދިންނާ. އެހެންވީމަ ދެން އޭނަ ދެން މަސައްކަތް ކުރީ ވާހަކަޔަކީ މި ހުރިހާ މީހުން ސަލާމަތް ކުރަން ވެގެން. ދެން ދެރަވިޔަސް ރޮޔަސް ކުރާނެ ކަމެއް ނޯންނާނެތާ. އެހެންވީމަ ދެން ވަރަށް އާދޭސް ވެސް ކުރިން ފުންމާ ނުލާށޭ ކިޔާފަ. އެކަމު ފުންމާލައިގެން ފަތާފަ އައިސް ރަށަށް އެރިކަމުން ވާހަކަޔަކީ އަޅުގަނޑުމެން ސަލާމަތްވީ. ދެން ރޯދަ ވީއްލަން ވެގެން ވެސް އެ ދުވަހަކީ ރޯދައަށް ހުރި ދުވަހެއް. ދެން ރޯދަ ވީއްލަން ވެގެން ވެސް ވަޅިއެއް އެއްޗެއް ވެސް ނެތް. ކުޑަކުޑަ އަނެއް ވަޅިތިލަ ބުރިއެއް އޮތީ. އޭގެން ކަރާ ވެސް ފޮތިފޮތިކޮށްގެން ކީހައިގެން ރޯދަ ވީއްލީ. ދެން ކުދިންތައް ވަރަށް ރޮއި ދޯ. ކުދިންނާ އަންހެނުންނާ ވަރަށް ރޮއި ހެދި. އެކަމު ކީއްކުރާނީ؟ ރޮޔަކަސް ކުރާނެ ކަމެއް ނޯންނާނެއްނު. ފޯނެއް އެއްޗެއް އޮންނަ އިރެއް ނޫން. ޓޯކީއެއް ނޯވޭ. ބައްތިއެއް ނެތް. އެއްވެސް ކަހަލަ ވަސީލަތެއް ވާހަކައެއް ނެތް އެ ދުވަސްވަރަކު. ރުކަށް ވެސް އަރަން ރާ އަރާއިރު. ރުކަށް ހަމަ އަރައިގެން ރާ ބައިލާ ހެދި. އެ އެކަމަކު އެހާ ދިގު ދިގު ރުކެއް ނޫން އެއީ. މެލޭސިޔާ ރުއް ގާތްގަނޑަކަށް 4 ފޫޓު 5 ފޫޓު ހާ ދިގުވާނެ. އެހާވަރުގެ ރުއްރުކަށް އަރަން. މިހާރުވެސް އަރާފާނަން. މިހާރު ދިވެހި ބޭސް ކުރަން ފުރަތަމަ އަޅުގަނޑު ފެއްޓީ، އަޅުގަނޑު މިތާ ނިލަންދޫގަ އުޅޭނެ އަހައްމަދު އަނިކު ދޮންބެ ކިޔާ މީހެއް. އޭނަ ކައިރި އަޅުގަނޑު އުޅުނިން އަހަރަކަށް ވުރެން ގިނަ ދުވަސް ވަންދެން. އަޅުގަނޑު އެންމެ އުފާވި ދުވަހަކީ އަހައްމަދު އަނިކު ދޮންބެ ކައިރިއަށް ގޮސް އަޅުގަނޑު އެކަނި މާ އެކަނި މި ހިރިލަންދޫ ފިރިހެނެއް ވަރަށް ބޮޑަށް އޭނަ އޮތީ ސަކަރާތްވެފަ ޕޯލިއޯ ޖެހިގެން. އޭނަގާ ތެޔޮ ދަމައިގެން އޭނަ 14 ދުވަހެއް ތެރޭ އޭނަ ހިނގާ އަމިއްލަ ހާލުގަ ހިނގާ ވާހަކަޔަކީ ގޮނޑިއަށް އަރާ ގޮނޑި ދުއްވާން ހުރި މީހާ ގޮވައިގެން ރަށުތެރެ ދުއްވާފަ އައިސް އެ ވާހަކަ ބުނުމުން އަޅުގަނޑު ވަރަށް އުފާވި. އޭނަ 14 ދުވަހެއް ތެރޭ ރަނގަޅުވެގެން ރަށަށް ވެސް ހިނގައްޖެ. އެއީ އަޅުގަނޑު ވަރަށް އުފާވި ދުވަހެއް. އަޅުގަނޑުގެ ތިބޭނެ ހަތް ދަރި. އަޅުގަނޑަށް ލިބުނު ނުވައެއް. ދުނިޔޭގަ ތިބޭނެ ހަތް ދަރިން. އެ ހަތަރު އަންހެން ކުދިންނާ ތިން ފިރިހެން ކުދިންނާ. އަހަންނަކީ ސަރުކާރު ވަޒީފާއެއްގަ އުޅޭ މީހެއް. ލިބޭ ހުސް ވަގުތުތަކުގަ އަހަރެންގެ އަމިއްލަ ދިރިއުޅުމަށްޓަކާ އިތުރު މަސައްކަތެއްގެ ގޮތުގަ މަސްވެރިކަން ކުރަނީ. ދެން ދިރިއުޅުމަށްޓަކާ މަސައްކަތް ކުރަން ކަނޑުމަތީގަ އުޅުނު ދުވަސްވަރުގަ 25 ފަހަރަށް އަޅުގަނޑު ވަނީ ކަނޑުވެފަ. ނަމަވެސް މީހެއްގެ އެހީއެއް ހޯދާފަ އިންނަނީ ޖުމުލަ ދެ ފަހަރު. އިންޖީނު ހުއްޓިގެން އަޅުގަނޑުގެ ފިރިމީހާ ކަނޑަށް ފުންމާލި ގަޑި އެ އަޅުގަނޑު ވަރަށް އަސަރު ކުރި ގަޑިއެއް. އަހަންނަށް ކިޔަނީ އަހުމަދު ނިމާލު. ކުރާ ހިތްވާ ކަމެއް ދޯންޏެއް ހޯދަން އޮޅުކޮށްގެން ދެން ގެންގުޅެން. އެންމެ އުފާވި ދުވަހަކީ އޭތި މި ފަތިސް ނަމާދަށްފަހު އޭތި ވާހަކަ ދައްކަން ފަށައިގެން ކިޔާދީ އޭތި ކީ ލާ އިލާހަ އިއްލައްލާހު މުޙައްމަދު ރަސޫލުއްލާހް، އައްސަލާމު ޢަލައިކުމް ވަޢަލައިކުމް ސަލާމް. لا إله إلا الله. الله، أشهد أن لا، أشهد أن لا.